이 내용은 검찰청에서 고소 및 고발 사건을 직접 수사하는 부서인 조사과 및 조사부, 항고 사건을 담당하는 고등검찰청, 특수수사를 하는 수사과, 공안부, 대검찰청 중앙수사부 등에서 32년 동안 검찰 수사관 생활을 한 경험이 있는 법무사가 만든 내용입니다. 고소장에는 고소인, 피고소인, 범죄 사실, 고소 이유 등을 기재하여야 하며 범죄 사실을 입증할 수 있는 증거가 첨부되어야 합니다. 범죄 사실이란 구성 요건에 해당하는 범죄자의 행위라고 할 수 있으며 고소 이유는 피고소인과의 관계, 범행 전후 상황, 각종 증거들의 범죄 사실과의 관계에 대한 설명 등 범죄 사실을 이해할 수 있도록 보완 설명하는 내용들을 기재하면 됩니다. 횡령죄 고소장을 작성하기 위하여는 횡령죄의 구성 요건을 알아야 하는데 형법에서는 횡령죄에 대하여 타인의 재물을 보관하는 자가 그 재물을 횡령하거나 그 반환을 거부한 행위로 규정하고 있습니다. 대법원은 횡령죄는 타인의 재물을 보관하는 자가 그 재물을 횡령하는 경우에 성립하는 범죄이고 횡령죄의 주체는 타인의 재물을 보관하는 자로 여기서 보관이라 함은 위탁관계에 의하여 재물을 점유하는 것을 의미하므로 결국 횡령죄가 성립하기 위하여는 그 재물의 보관자와 재물의 소유자 또는 기타의 본권자 사이에 법률상 또는 사실상의 위탁신임 관계가 존재하여야 한다. 횡령죄의 구성 요건으로서의 횡령행위란 불법 영득 의사를 실현하는 일체의 행위를 말하는 것이어서 타인의 재물을 점유하는 자가 그 점유를 저기를 위한 점유로 바꾸려고 하는 의사를 가지고 그러한 영득의 의사가 외부에 인식될 수 있는 객관적 행위를 하였을 때에는 그 재물 전체에 대한 횡령죄가 성립되고 횡령죄에서 불법 영득 의사는 타인의 재물을 보관하는 자가 자기 또는 제3자의 이익을 꾀하 위탁의 취지에 반하여 타인의 재물을 자기의 소유인 것처럼 관한 없이 스스로 처분하는 의사를 의미한다. 라고 해석하고 있습니다. 그러므로 횡령죄의 고소장에는 우선 범죄 사실과 관련하여 소유자와 범죄자 사이의 위탁신임 관계를 특정하여 범죄자가 타인의 재물을 보관하는 자임을 밝히고 횡령하거나 반환을 거부하는 범죄자의 불법 영득 의사를 실현하는 행위 등을 육하원칙에 의하여 기재하여야 할 것이며 범죄 사실에 대한 부연 설명으로 고소 이유를 기재하고 범죄 사실을 입증할 수 있는 증거 등이 첨부되어야 할 것입니다. 이 내용이 유익하다고 생각되시면 다른 사람도 볼 수 있게 구독, 좋아요 클릭해 주시면 감사하겠습니다.